안녕하세요. 오늘은 더블와시 10kg 워싱머신을 설명해 드리겠습니다. 이 세탁기는 워싱은 괜찮은데 마지막 스핀에서 최대 속도가 안 나오고 천천히 그냥 회전하는 문제가 있습니다. 일단 카메라를 열고 보겠습니다. 지금 탈수 테스트를 하는데 보타 회전이 이 정도입니다. 이번 문제는 이쪽에 보이시는 메인보드 문제인 것 같습니다. 오늘 이게 설명해야 되는데 큰일입니다. 다른 모드로 교체해 보겠습니다.
다 끝났습니다. 작업이 다 끝났습니다. 감사합니다. 네, 정상 작동하고 있습니다. 돌아가는 거 보이시죠? 거소 개선을 하고 있습니다.